ครับ สวัสดีแฟนคลับแฟนช่องครับ พี่น้องเอฟซีทุกท่านครับ ยินดีต้อนรับเข้าสู่ช่องเจ๊เอี้ยงแชนแนล แล้วก็คนล่าฝันครับ พี่น้องเอฟซีครับ มื้อนี้นำพาแฟนคลับแฟนช่องตามมากราบนมัสการหลวงปู่บังบดครับ พี่น้องเอฟซีครับ ปู่บังบดครับ พี่น้องเอฟซี รูปแบบแนวทางงวดนี้สอบถามเพิ่นนิมิตไปครับ พี่น้องเอฟซีครับ ก่อนจะชมคลิปนี้อย่าลืมฝากกดติดตาม ฝากกดไลค์ ฝากกดแชร์ เป็นกำลังใจให้ทางทีมงานนำเลยเด้อพี่น้องเด้อ หลวงปู่พอดีเพิ่นฉันเสร็จแล้ว เขาแล้วก็ฉันยา ฉันยาแล้วก็ทรงมีแฮงขึ้นมาจักหน่อย ก็เลยลุกมาเว้าจากับเอฟซีครับ พี่น้องเอฟซี รูปแบบแนวทางปู่บังบดครับพี่น้อง งวดก่อนเข้ามาเต็มๆ ครับพี่น้องเอฟซีครับ งวดนี้มาเลยนำหาหลวงปู่ครับพี่น้องเอฟซี เป็นลุ้นกันว่ารูปแบบแนวทางหลวงปู่สิออกมาตรงจิตตรงใจแฟนคลับแฟนช่องบ่ ก็อย่าลืมฝากกดไลค์ฝากกดแชร์เป็นกำลังใจให้ทางทีมงานครับพี่น้องเอฟซี ไป บ่หลายสิย้ายห้างครับ เข้าไปกราบหลวงปู่ครับ ปู่ใหญ่เพิ่นไปกองสลากมา เพิ่นไปแล้วบ่ปู่ เออ เพิ่นก็ว่าอยู่ เพิ่นก็บอกว่ามันก็ได้มาจังซี่ละ เออ 331 เออ อ่ะ 331 อ่ะ 331 อ่ะ ว่าอันซั่นอ่ะ มีแค่นี้ละ 331 เพิ่นว่า ของต้อน ของต้อนมีแค่นี้ โอ้ ของฝากของต้อนมีแค่นี้ อ่า โอ้ ที่มาไปกองสลากนั่นเนาะปู่ เออ ที่เพิ่นว่าไว้เนาะ วันพระจะไปย้ำ แม่นๆ พ่อขุนหาร พ่อขุนนี่เอง เพิ่นชื่อปู่ขุนหารบ่ปู่ ปู่ขุนหาร โอ้ ปู่ขุนหารเพิ่นมาอยู่นำปู่พี้ติ โอ้ย เพิ่นก็อยู่นี่แต่โดนแต่ไหนอะเนาะ ตั้งแต่ปู่ยังบ่มาพุ้นนะ โอ้ เพิ่นอยู่ก่อนแล้ว อยู่ก่อนแล้ว ไปบ่ได้ยากเนาะปู่เนาะ เออ กับ 13 กับหน่อยๆ บ่กลับหลาย ครับ บ่นั่น เออ กลับ คันผู้มักกลับ กลับเด้อครับเด้อ ผู้บ่มักกลับ กลับ ครับ บ่ต้องหลายดอก ครับ เปลืองเงิน ครับผม เพิ่นย้ำว่าปู่ว่า ยิ่งบ่ บ่ เออ เอาละ เอาละ เออ เพิ่นย้ำว่าจังได๋บ่ปู่ เพิ่นก็บ่ได้ย้ำว่าหยังเลย มีแต่ของต้อนของฝากแค่นี้แหละ โอ้ ไปเอาของต้อนของฝากมา เออ เพิ่นก็บ่เว้าอีหยังแล้วเนาะ คือว่าแค่นี้ เออ แค่นี้ เดี๋ยวว่าปู่เมื่อยหลายก็สิอันนั่นล่ะ เอาอันพ่อตู้ม่วนมานี่ไปไสล่ะ เพิ่นมาแล้วบ่มื้อนี้ บ่พ้อ เพิ่นนี่พ้อปู่ เออ ผมบ่พ้อเพิ่น บ่ได้มานี่บ่ บ่รู้ครับผม เพิ่นมาแต่มื้อวานนี่นะปู่ คือว่ามาจังหันมื้อเช้านี่ มาแต่มื้อเช้าตัว ผม สิเป็นมื้อเช้านี่มาจังหันนั่น ผมเพิ่งมาให้กันบ่ มาพ้อบ่ บ่พ้อครับ แสดงว่าเพิ่นออกไปแล้ว ครับผม เพิ่นก็สิมาถ่าปู่อยู่นี่ บ่เห็นมาโดนแล้ว เพิ่นก็สิไปก่อนแล้ว เพิ่นก็สิเบิ่งใน ครับผม มันก็ เพจเจ้าหั่นละ เออ เพิ่นก็สิเข้าเบิ่งในช่องเอา เออ คือใด เบิ่งช่องเจ้าหั่นละ ตู้ม่วนนั่นน่ะ ครับ กับอันตู้อันเสี่ยวเพิ่นนั่น ครับ เพิ่นมาสองคนแล้ว เออ นั่นละ หมู่บ้านก็มานั่งคุยกันอยู่นี่ล่ะปู่ เออ เอาจังซั่นละ เม็ดเดียวเลยบ่ปู่ เออ เม็ดเดียวให้ปู่พักผ่อนเด้อบัดนั้น ครับผม กินยาแล้วก็สิได้นอนเลยบัดนั้น เพิ่นบ่ได้ย้ำว่าบนว่าล่างเลยบ่ปู่งวดนี้ โอ้ บ่ย้ำ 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 บ่บอกคืองวดที่แล้ว ย้ำบ่คือเที่ยวที่แล้ว เที่ยวที่แล้วย้ำหลาย เที่ยวที่แล้ว ครับ เที่ยวนี้ยื่นให้เราก็ไปโลด โอ้ มันก็ว่าแค่นี้ละ ครับ ของต้อนของฝากมีแค่นี้ละ มีแต่ว่าของฝากของต้อน เออ มีแค่นี้ ครับผม ลองเบิ่ง ครับ ลองเบิ่ง ลองเบิ่ง เข้าใจคำว่าลองเบิ่งบ่ เออ ชิมเบิ่ง เออ ซิมเบิ่ง ซิมเบิ่ง เออ ซิมเบิ่ง เออ ซิมเบิ่ง ลองเบิ่ง เออ คือ ค่อย ค่อยจังว่าไหม ครับผม เออ คืองวดก่อนก็ลองเบิ่งคือกัน เออ แต่ว่าเน้นให้เนาะปู่เนาะ เออ เออ มันยากหยัง เอาลงล่างให้ตัวบัดนี้ แต่เที่ยวที่แล้ว เพิ่นย้ำนักย้ำหนาเด้ ครับ เพิ่นย้ำครับ เออ เที่ยวที่แล้วเพิ่นย้ำว่าบ่ต้องกลับพร้อมเด้ ครับผม ครับผม เที่ยวนี้เพิ่นบ่ย้ำหยังเด้ เที่ยวที่แล้วเพิ่นย้ำแบบบ่ต้องว่าเลยล่ะ 32 ตัวเดียวโลด เออ ล่างพร้อม ล่างพร้อม บอกว่าหั่นพี่น้อง เพิ่นว่าจังซั่นนี่ ครับ ล่างพร้อม ครับ บ่ต้องกลับก็ได้ เออ งวดนี้เอามาให้ซิมเบิ่งลองซื่อๆ เออ ซิมเบิ่ง เพิ่นก็สิว่างวดที่แล้วนี่ก็บอกคักแล้วก็อย่าให้เว้าคักหลายก็สิว่ากันเนาะปู่เนาะ ลองเบิ่งเนาะ ครับผม ครับ แค่นี้แหละ ได้เมื่อย ได้พักผ่อน ครับผม โอ้ ปู่ก็เมื่อย พวกปู่ได้ครับ เมื่อย ครับผม ปู่ขันฉันยาวเลย บ่มีสมาธิ นั่งอยู่ในเมืองมันได้ยินแต่เสียงเคาะฆ้อง เสียงกลองนะ โอ้ ตุ้มต่ำตุ้มต่ำ โอ้ บ่มีสมาธิ โอ้ นั่งคืนฮอด 6 ทุ่มพุ้นเด้ โอ้ ปู่นั่งสมาธิอะ บ่เงียบ บ่เงียบ เสียงกลอง เสียงกลอง เสียงดนตรีหลายโพด โอ้ หลายโพด ทั้งเสียงกินเหล้า ทั้งเสียง เสียงรถ หยัง เสียงลาเนาะปู่เนาะ บ่สงัด บ่สงัด สู้หนีบ่ได้เนาะปู่เนาะ อยู่บ้านเฮาบ่ได้ล่ะ ครับผม สู้อยู่นี่บ่ได้ ให้ตั้งสมาธิดีๆ ก่อน ครับ คันเรื่องมันผ่านไปแล้ว เรื่องต่างๆ ผ่านไปแล้ว ครับ แล้ว เอา อย่าลืมเด้อ สามสองตัว 32 ตัวเก่าเนี่ย ลงไว้เพิ่นแน่ ว่า เป็นสามสองตัวดิ อาจจะเป็น 32 ตัวเก่าก็ได้ 31 32 แม่นแล้ว มันอาจจะปิ้นขึ้นเทิงก็ได้ ครับผม ลองเบิ่งเพิ่นว่า ลองเบิ่งแน่ มันมีเลขแค่สามหางหนึ่ง บ่เป็นหยังดอก บ่หลายดอกพี่น้องเนาะ ตัวกันไว้ก็ได้ 32 ประมาณ ดันก็ปิ้นขึ้นเทิงก็ได้ ครับผม เพราะมันผิดกันแต้มเดียวนี่ 31 เลขมันอยู่นี่แหละ เลขอยู่ 31 32 ครับ โอ้ เอา เอา เอฟซี ครับผม 30 มันดังโพด มันก็สิมา 31 32 นั่นแหละ โอ้ ครับผม 30 มันดังทั่วประเทศเด้ ครับ เอา ก็ต้องเชื่อปู่แล้วเนาะ ครับผม เดี๋ยวมาให้เนาะ ครับ เพิ่นว่าไง สิว่าซั่นละ แม่นครับผม ก็ต้องเป็นทางเพิ่น เพราะว่าเขาได้ตั้งขาตั้งหน้าครับ ตั้งตาขาแล้ว รอแล้วเด้ ผู้ให้จังได๋ก็สิว่าซั่นเนาะ ว่าหันหรือว่าซั่น เพิ่นก็ยังบอก แล้วบอกอีก ย้ำแล้วย้ำอีก บอกแล้วบอกอีก บอกฮอดล่าง สิว่าไงเนาะ แม่น บ่ต้องกลับกล้องพุ้นเนาะ โอ้ มันหาบ่ หายากเด้ ครับ หาหม่องภูมิ หม่องเพิ่นปล่อยขนาด ครับ แม่นครับ หายากเด้ นอกจากคนที่มามั่งกันเท่านั้นเด้ แม่นครับผม งวดนั้นผู้ก็ได้ 67 ตัวเดียว โอ้ 67 ตัวเดียว อีเหล้าพาลูกมาตีกันอยู่ใส่ ถีบกันด่าป้อยกันอยู่ใน โอ้ย ป่านี่ โอ้ โอ้ เสียเลย ครับ เอฟซี ครับ ปู่กะเมื่อย ส่งเมื่อย เป็นเมื่อยแฮงอีหลี เมื่อยอีหลีแหละ ครับผม ครับผม ก็ขอบคุณปู่หลายครับผม สวัสดีครับ ไปไปไป ครับผม คิดนำอยู่หรอก มื้อคืนนี่ก็ได้ เนาะ ธรรมดาละ ครับผม เอาให้สมกับการรอคอยนะพี่น้องเด้อ เนาะ ครับ เพื่อได้โชคได้หมานนำปู่ ก็เริ่มคิดฮอดปู่เพิ่น แม่น ขาดก็คือ ยานพาหนะ แม่น กับยานพาหนะนี่คือไปบิณฑบาตนี่ พี่น้องเอฟซีทุกท่าน นี่คือรูปแบบแนวทางของปู่บังบดครับ พี่น้องเอฟซีทุกท่าน รูปแบบแนวทางก็จะเป็น 331 31 33 32 ครับ พี่น้องเอฟซี ปู่เพิ่นเมื่อยหลายเนาะพี่น้องเนาะ ก็ให้เพิ่นพักผ่อนซะ รูปแบบแนวทางของหลวงปู่บังบดครับ พี่น้องเอฟซี หลายคนหลายคนรอคอย งวดวันที่ 1 เมษายน 2568 ครับ พี่น้องเอฟซีครับ ปู่เพิ่นมาเมื่อยหลายพี่น้อง เดินทางมาจากแต่พุ้นละ ทางหนองหานพุ้น มาฮอดกะเมื่อยเซาหอบๆ เลยพี่น้องเอฟซี เว้าหลายกะบ่ได้โดนพี่น้องเอฟซี รูปแบบแนวทางไปพิจารณาเอาครับพี่น้องเอฟซี มักนำเพิ่นก็จั่งเอานำเพิ่น บ่มักกะเบิ่งเพื่อความบันเทิงไป ทางช่องก็เสนอเป็นเพียงแค่สื่อกลาง การตัดสินใจขึ้นอยู่นำเอฟซี มักรูปแบบแนวทางนำหลวงปู่บังบดก็จั่งไปพิจารณาเอา โชคหมานร่ำรวยครับพี่น้องเอฟซี เจอกันใหม่คลิปหน้า อย่าลืมนำแน่ ฝากนำแน่พี่น้องเอฟซี ฝากกดติดตาม ฝากกดไลค์ ฝากกดแชร์ เป็นกำลังใจให้ทางทีมงานครับ รูปแบบแนวทางปู่บังบดครับพี่น้องเอฟซีครับ